자, 우리 자유로운 영혼, 저 베베는 들어오지도 않고 바깥에 있어요. 베베 예뻐요. 한미모 하십니다. 베베는요, 바깥을 엄청 좋아해요. 아침에 일찍 그냥, 밤 11시에나 들어가고. 나을밤도 제가 있는 음식이에요. 중성화 했는데도, 번식기를 그렇게 보내나봐요. 아, 미모 하세요. 너희는 누군게. 너희는 누구야, 누구야. 누구야. 노령아, 네. 노령아. 고구마야. 고구마. 이 놈의 새끼야. 우리도 너무 바깥에 요새 좋아하는 경향이 있어. 야아 야아 어디로 가 깜찜이야 깜찜 우와아 노래가 니가 역시 주요를 잡긴 했다 눈 처진게 똑같다 똑같아 너네 엄마가 눈이 쳐져서 고구마 고구마 아휴 엄마가 빛을 해냈는데 그러면 어떡해 놀랬어 아까 사람이 지나가서 너무 이뻐요 너무 이뻐요 고구마 고구마